నువ్వు అడిగిన వెంటనే ఈ సూపర్ హీరో బొమ్మలు డివిడీలు కొన్నాను చూడు, నాది తప్పు. ఇంకోసారి పిచ్చి వేషాలు వేసావంటే నేనే కావాలెక్కువ. అండి అదే సేపు ఇది నెక్స్ట్ డే పోలీస్ పరిస్థితి సూపర్ హీరో అంటే సూపర్ హీరో. నువ్వు ఇష్టపడే వాళ్ళు కథలోనే ఉంటారు నాన్న, రియల్ లైఫ్లో అలా ఎవరు అవ్వలేరు. నేనవుతానమ్మా. చూడు నాన్న, సూపర్ హీరో అంటే శక్తిలో ఉండవలసిన అవసరం లేదు. తన శక్తికి మించి మంచి కోసం పోరాడేవాడు సూపర్ హీరో. బ్యాట్మెన్ వాళ్ళ అమ్మాయి తర్వాతే కదా హీరో అంటే అమ్మా నాన్న ఉంటే వాళ్ళు సూపర్ హీరోలు అవనిచ్చేవాళ్ళు కాదు. तू क्या सुपर हीरो बनेगा इस